Hello all, namaste. Welcome to Vadhuvu Designer Studio. This is Monica. So, this episode, Kanchi Pattu chupinchabothunnanandi bridal collection. Meeru kuda direct store visit chesi purchase cheskovali anukunte address telusindhe kada. JNTU metro station nunchi mundukochcharante meeku Vasant Nagar colony ani command kanapadutundi. Command enter avagane first right teeskunte fourth building. Address lo problem anpinchina call cheseyandi, location share chesi clear ga guide chestamu. And ee roju episode loni Kanchi Pattu beautiful collection available ga undi. So store visit chesaina WhatsApp dwara aina purchase cheskovachchu. So mana first saree vachesi green with red color combination lo teeskunam. Green ante manike edo leaf green kadandi, idu vachesi pista green. Pista green ki red color combination lo teeskunam. Both the sides borders chustunnaru kada, manaki same size same style borders vachesai. Contrast red paina golden zari weaving to floral and creeper pattern. Second vachesi manaki golden zari weaving to diamond pattern border. So manaki borders anevi easy ga oka 6 inches borders vachesai. Body part anta chustunnaru kada golden zari weaving to neat ga manaki ila diamond style pattern lo form avutundi and madhyalo anta kuda florals vachesai. Complete golden zari weaving tho untundi saree pattern manaki. Pallu kuda chuseyandi contrast pallu complete golden zari weaving tho rich 1 meter pallu icharu. Maniki pattu sarees lo pallu e chusukuntam kada chaala beautiful ga ninduga vachesindi pallu matram. And blouse obviously maniki contrast blouse saree lo ochinatvanti border tho rich ga icharu blouse kuda. So price vachesi maniki 25,950 rupees padutundi. Different patterns lo available ga unnai. Next pattern chuddam. So, mana next color is pink with sea green color combination lo chustunam. Maniki paina vaipuna sea green border easy ga oka 3 inches border vachesindandi chustunnaru kada. 3 to 4 inches complete golden zari weaving tho first vachesi golden strap border, next vachesi rudraksh with peacock pattern. So maniki peacocks and rudraksh chala neat ga elevate avutunnayi. Kinda vaipuna borders kuda chuseyandi paina ochina pattern e manam kinda kuda teeskunamu rudraksh with peacock pattern. Second vachesi kadi border manam paina vaipuna oka just 1 inch teeskunte ikkada maniki ante kadi pattern border e 4 to 5 inches vachesindi. So meeru complete ga kattukunnappudu border anedi inta baaga elevate avutundi. Both kadi and alage weaving pattern rendu elevate avutayi. Body part anta chustunnaru kada maniki borders lo golden lo icharu. Maniki body part lo silver zari weaving tho neat ga diamonds, madhyalo anta kuda creepers and both the sides rudraksh. So maniki saree anta ilanti pattern tone spread ayipoyindi. So maniki gold silver rendu undadam valla saree balanced ga kanapadutundi. Pallu kuda chuseyandi contrast golden zari weaving pallu vachesindi and blouse obviously maniki contrast blouse saree lo ochina 20 border e blouse lo kuda teeskunnamu. Price vachesi 26,750 rupees padutundi. Nachina vallu immediate ga screenshot chesukondi, WhatsApp lo video call chesi kuda meeru saree ni check chesukochu. Mari oka saree next pattern chuddam. So mana Kanchi Pattulo third saree chustunnaru kada tissue vachesindandi saree lo. Color combination matram superb ga undi. Pink with red color combination lo teeskunam. Maniki main ga tissue raavadam valla shine anedi chaala bright ga neat ga kanapadutundi. Both the sides borders chuseyandi paina vaipuna maniki brick red kada easy ga oka 4 inches border icharu. Complete golden zari weaving tho diamond pattern border. Paina ochina border e kinda kuda ichesam diamond pattern and both the sides zigzag, madhyalo anta kuda floral and creeper pattern border. So meeru kattukunnappudu ila untundi creeper pattern madhyalo ichesi both the sides zigzag pattern vachesindi. Body part anta chustunnaru kada baby pink complete tissue pattern and alage florals icharu. Flowers anni kuda maniki silver and outline vachesi pink zari tho teeskunam. So maniki dooram nunchi chuse valiki kuda flowers anevi baaga elevate avutu untayi. Pallu kuda chuseyandi contrast pallu complete golden zari weaving tho rich 1 meter pallu vachesindi and blouse obviously maniki contrast lo tissue pattern blouse icharu. So work kuda avasaram ledandi, simple ga stitch cheyinchukunte automatic ga look chaala baaguntundi. Price vachesi 19,500 rupees padutundi. Next combination chuddam. So mana next combination chustunnaru kada green with blue color combination lo teeskunam. Superb ga undandi saree matram kasta violet and bluish color tho untundi pattern. So both the sides maniki same size same style borders vachesai. So borders anevi easy ga 5 to 6 inches borders teeskunamu. First vachesi kadi pattern, next vachesi boxes madhyalo anta rudraksh border, second vachesi maniki checks pattern, checks lo anta kuda peacocks. Same style same size borders both the sides. Body part anta chustunnaru kada green paina golden zari weaving tho kindi nunchi pai varaku creeper pattern vachesindi and ekkadaithe flowers vachayo madhyalo mango ichesi blue colored zari tho baaga highlight chesaru. So creepers anta gold lo flowers and manaki mangoes matram colored zari use chesaru. So saree all over filling untundi, ekkada kuda gap lekunda
కంప్లీట్ వీవింగ్ వచ్చేస్తుంది. మనకి పళ్ళు కూడా చూస్తున్నారు కదా, కాంట్రాస్ట్ పళ్ళు గోల్డెన్ జరీ వీవింగ్తో పళ్ళు చాలా రిచ్గా వచ్చేసింది పట్టు శారీలో. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్, కాంట్రాస్ట్లో వీవింగ్ ఉంది బ్లౌజ్లో కూడా. సో మనకి వర్క్ అవసరం లేదండి, సింపుల్గా స్టిచ్ చేయించుకున్నా ఆటోమేటిక్గా లుక్ అనేది రిచ్గా కనబడుతుంది. ప్రైస్ 27,000, 27,000 రూపాయలు పడుతుంది. నెక్స్ట్ కాంబినేషన్ చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ రెడ్ విత్ గ్రీన్ కలర్ కాంబినేషన్లో తీసుకున్నాం. సూపర్గా ఉంది శారీ ప్యాటర్న్. బోత్ ది సైడ్స్ బార్డర్స్ చూసేయండి, మనకి ఈజీగా ఒక 7 inches బార్డర్స్ వచ్చేసాయి గోల్డెన్ సరీ వీవింగ్తో. ఫస్ట్ బార్డర్ వచ్చేసి డైమండ్ ప్యాటర్న్, నెక్స్ట్ వచ్చేసి మ్యాంగో ప్యాటర్న్ బార్డర్స్. సో సేమ్ బార్డర్స్ బోత్ ది సైడ్స్. అండ్ అలాగే కాంట్రాస్ట్లో మనకి స్ట్రాప్ బార్డర్ ఇచ్చారు, అది కూడా పైపింగ్ స్టైల్. బాడీ పార్ట్ అంతా చూస్తున్నారు కదా గోల్డెన్ జరీ వీవింగ్తో బాక్సెస్ ప్యాటర్న్, బాక్సెస్ మధ్యలో అంతా కూడా పీకాక్ వీవింగ్ వచ్చేసింది. సో శారీ అంతా చెక్డ్ ప్యాటర్న్ లా కనబడుతుంది, గోల్డెన్ జరీ చెక్స్ పెద్ద పెద్దగా, మధ్యలో అంతా కూడా పీకాక్స్ వచ్చేసి సిల్వర్లో ఇచ్చారు. సో గోల్డ్ సిల్వర్ రెండు హైలైటింగ్గా నీట్గా ఉంది శారీ ప్యాటర్న్. పళ్ళు కూడా చూసేయండి, మనకి కాంట్రాస్ట్లో కాకుండా సెల్ఫ్లో ఇచ్చారు పళ్ళు ప్యాటర్న్ అనేది, కంప్లీట్ గోల్డెన్ జరీ వీవింగ్తో ఫ్లోరల్ ప్యాటర్న్. మనకి బ్లౌజ్ మాత్రం కాంట్రాస్ట్లో ఇచ్చారు, పైపింగ్ బార్డర్స్ అండ్ బ్లౌజ్ మాత్రమే కాంట్రాస్ట్లో వెళ్ళిపోతుంది శారీ, మిగిలిందంతా సెల్ఫ్ కలర్లో ఉంటుంది. బ్లౌజ్లో కూడా చూస్తున్నారు కదా బార్డర్, మనకి సేమ్ శారీలో వచ్చినంత బార్డర్ ఇచ్చారు. 29,000 రూపాయలు పడుతుంది, 29,000 రూపీస్ మాత్రమే పడుతుందండి. ఇంత రిచ్గా ఉందో శారీ మాత్రం. పెళ్లి కూతురు బాగా ఇష్టపడుతూ ఉంటారు కదా, రెడ్ కాంబినేషన్ అలాగే ఉంది. నెక్స్ట్ కాంబినేషన్ కూడా చూసేద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ ఎల్లో విత్ బ్లూ కలర్ కాంబినేషన్. చాలా ఫెస్టివ్గా, అంటే మనం ఎప్పుడైనా ఏ పండుగలకైనా శుభకార్యాలకైనా మంచి కలర్స్ ప్రిఫర్ చేస్తూ ఉంటాం కదండి, ఇది కూడా అలా ఫ్రెష్ కలర్ అనమాట. మంచి ఎల్లో విత్ బ్లూ కలర్ కాంబినేషన్లో తీసుకున్నాం. బోత్ ది సైడ్స్ ఆల్మోస్ట్ సేమ్ సైజ్ సేమ్ స్టైల్ బార్డర్స్ వచ్చాయి. కాంట్రాస్ట్ బ్లూ బార్డర్ కంప్లీట్ సిల్వర్ జరీ వీవింగ్తో చూస్తున్నారు కదా, ఫ్లోరల్ అండ్ క్రీపో ప్యాటర్న్ బార్డర్, మధ్యలో పీకాక్స్ మాత్రం బాగా హైలైట్ చేశారు, ఇదే పీకాక్స్. నెక్స్ట్ వచ్చేసి కడీ ప్యాటర్న్, బోత్ ది సైడ్స్ మ్యాంగో బార్డర్ ఇచ్చేసి ఎండ్ చేశారు. బాడీ పార్ట్ అంతా మనకి ఫ్లోరల్ అండ్ క్రీపో ప్యాటర్న్లో వెళ్ళిపోతుంది, ఎల్లో పైన సిల్వర్ జరీ కాబట్టి నీట్గా కనబడుతుంది. దూరం నుంచి చూసే వాళ్ళకి కూడా వీవింగ్ అనేది క్లియర్గా ఏర్పడుతుంది అనమాట. పళ్ళు కూడా చూసేయండి, మనకి కాంట్రాస్ట్ పళ్ళు ఉంటుంది కంప్లీట్ సిల్వర్ జరీ వీవింగ్తో, రిచ్ 1 meter పళ్ళు వచ్చేసింది. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్, కలర్ కాంబినేషన్ మాత్రం అదిరిపోయింది, సూపర్గా ఉందండి కలర్ కాంబినేషన్. ప్రైస్ వచ్చేసి 24,500, 24,500 రూపాయలు పడుతుంది. పట్టు శారీస్ కదా, ఆన్లైన్లో పర్చేస్ చేసుకోవాలి అనుకుని ఏదైనా డౌట్ ఉందంటే ఒక్కసారి వాట్సాప్లో మీకు నచ్చిన శారీ పంపించి, వీడియో కాల్ ఆప్షన్ కూడా ఉంటుంది, వీడియో కాల్ చేశారంటే మీకు శారీ క్లియర్గా చూపించి మీ ముందే ప్యాకింగ్ చేయడం కూడా జరుగుతుంది. నెక్స్ట్ కాంబినేషన్ చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ చూస్తున్నారు కదా కల్నాత్ ఉందండి, అంటే డబుల్ షేడెడ్ పింక్ అండ్ ఆరెంజ్ డబుల్ షేడెడ్గా ఉంటుంది. మనకి బాడీ పార్ట్ అంతా కూడా బార్డర్స్ మాత్రం పింక్లో వచ్చేసాయి. సో ఫస్ట్ కలర్ కాంబినేషనే మీరు చూసుకోవాలి, ఎంత బాగుందో కలర్ కాంబినేషన్, రెగ్యులర్గా లేదనమాట. సో మనకి పైన వైపున మంచి పింక్ బార్డర్ సిల్వర్ జరీ వీవింగ్తో ఫస్ట్ కడీ ప్యాటర్న్, నెక్స్ట్ వచ్చేసి ఫ్లోరల్ ప్యాటర్న్ బార్డర్ ఇచ్చేసాం. పైన వచ్చిన బార్డరే మనం కింద కూడా చూసుకున్నాం, చూస్తున్నారు కదా మధ్యలో కడీ ప్యాటర్న్ ఒక 4 inches ఇచ్చేసి బోత్ ది సైడ్స్ ఫ్లోరల్స్ అండ్ ఎలిఫెంట్ వీవింగ్ చాలా నీట్గా కనబడుతున్నాయి. మీరు కట్టుకున్నప్పుడు చూస్తున్నారు కదా కడీ ప్యాటర్న్ అండ్ అలాగే ఫ్లోరల్ అండ్ ఎలిఫెంట్ బార్డర్ చాలా బ్యూటిఫుల్గా కనబడుతుంది అనమాట. బాడీ పార్ట్ అంతా చూసేయండి, చెప్పినట్టే కల్నాత్ ఉంది, ఆరెంజ్ అండ్ పింక్ మీకు వీడియోలో కనబడుతుందో లేదో కానీ డబుల్ షేడెడ్ చాలా నీట్గా తెలుస్తుంది. అండ్ అలాగే సిల్వర్ జరీ వీవింగ్తో మనకి చెక్స్ వచ్చేసాయి, చెక్స్ మధ్యలో అంతా కూడా ఒక లైన్ అంతా అంటే రోజ్ గోల్డ్తో మనకి రుద్రాక్ష మోటివ్స్ వచ్చాయి, ఇంకొక లైన్ అంతా కూడా గోల్డెన్లో మనకి రుద్రాక్ష మోటివ్స్ వచ్చాయి. ఆల్టర్నేటివ్ చెక్స్ మాత్రమే ఫిల్ చేశారు. పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ పింక్ పళ్ళు సిల్వర్ జరీ వీవింగ్తో రిచ్ 1 meter పళ్ళు వచ్చేసింది. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్, సేమ్ బార్డర్ ఏ కలర్లో అయితే వచ్చిందో అదే కలర్లో తీసుకున్నాం. ప్రైస్ వచ్చేసి 26,000, 26,000 రూపాయలు పడుతుంది. నెక్స్ట్ కాంబినేషన్ చూద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ బ్లూ విత్ రెడ్ కలర్ కాంబినేషన్లో తీసుకున్నాం. సూపర్గా ఉందండి శారీ, అంటే అంతా కూడా ట్రెడిషనల్ వీవింగ్ బార్డర్స్ వచ్చేసాయి. పైన వైపున మన కాంట్రాస్ట్ రెడ్ బార్డర్ ఈజీగా ఒక 4 to 5 inches, అది కూడా కడీ స్టైల్ లాగా కనబడుతుంది. కానీ ఏంటంటే డైమండ్ ప్యాటర్న్ ట్రెడిషనల్ వీవింగ్ ఉంటుంది కదా, అలాంటి బార్డర్స్ వచ్చాయి పైన వైపున ఒక 5 inches. కింద వైపున కూడా మనకి మధ్యలో సేమ్ డైమండ్ ప్యాటర్న్ కడీ స్టైల్లో ఇచ్చేసి బోత్ ది సైడ్స్ స్ట్రాప్ స్టైల్ బార్డర్ ఇచ్చారు. సూపర్గా ఉంది బార్డర్ ప్యాటర్న్, మీరు కట్టుకుంటే చూడండి, అంటే పెళ్లి కూతురు ఆబ్వియస్లీ ఫుల్గా కట్టుకుంటారు కదా, సో మనకి ఈ బార్డర్ అనేది బాగా హైలైట్ అవుతుంది. బాడీ పార్ట్ అంతా చూస్తున్నారు కదా సిల్వర్ జరీ వీవింగ్తో డైమండ్ ప్యాటర్న్, డైమండ్స్ మధ్యలో చిన్న చిన్నగా మోటివ్స్ వచ్చేసాయి. సో మనకి శారీ ఏంటంటే బాడీ పార్ట్లో సిల్వర్ వచ్చేసింది, బార్డర్స్లో అంతా కూడా గోల్డ్,
పళ్ళు కూడా మనకి కాంట్రాస్ట్లో గోల్డెన్ సారీ వీవింగ్ పళ్ళు. సో గోల్డ్ అండ్ సిల్వర్ మనకి బ్యాలెన్స్డ్గా ఉంది ఈ శారీలో కూడా, ఎలాంటి ఆర్నమెంట్స్కైనా బాగా సెట్ అవుతుంది. అండ్ బ్లౌజ్ వచ్చేసి మనకి కాంట్రాస్ట్లో బ్లౌజ్ చూడండి ఎంత నీట్గా ఇచ్చారో, చిన్న చిన్న వీవింగ్ వచ్చేసి శారీలో వచ్చినటువంటి పెద్ద బార్డర్తో మనకి బ్లౌజ్ అనేది ఇచ్చారు. 45,700 45,700 పడుతుంది. నెక్స్ట్ షేడ్ చూసేద్దాం. సో మన నెక్స్ట్ కాంబినేషన్ లెమన్ యెల్లోకి పింక్, అది కూడా బేబీ పింక్ అండి, సాఫ్ట్ బేబీ పింక్ కాంబినేషన్లో తీసుకున్నాం. రెండు కూడా లైట్ అండ్ పేస్టల్ షేడ్స్ లా కనబడుతుంది. ఎవరైతే సాఫ్ట్ కలర్స్ ఇష్టపడతారో వాళ్ళకి బాగా నచ్చుతుంది. నాకైతే ఇలాంటి టోన్స్ బాగా నచ్చుతాయి. చూస్తున్నారు కదా పైన వైపున మనకి బార్డర్స్ చూసేయండి. ఈజీగా ఒక 4 inches కాంట్రాస్ట్ బార్డర్, మధ్యలో కడీ ప్యాటర్న్, బోత్ ద సైడ్స్ పీకాక్ అండ్ నీట్గా మనకి కాంట్రాస్ట్ కలర్తో టెంపుల్స్ ఇచ్చేసి ఎండ్ చేశారు. చాలా నీట్గా ఉంది బార్డర్ స్టైల్. మాత్రం కింద వైపున బార్డర్స్ కూడా చూసేయండి, సేమ్ ప్యాటర్న్. మనకి కడ్డీ బార్డరే మనకి ఈజీగా ఒక 10 inches ఇచ్చారు, బోత్ ద సైడ్స్ పీకాక్ బార్డర్ అండ్ టెంపుల్స్ ఇచ్చేసి ఎండ్ చేశారు. బాడీ పార్ట్ అంతా ఏంటంటే గోల్డెన్ జరీ వీవింగ్తో చెక్డ్ ప్యాటర్న్, ప్రతి ఒక్క చెక్ ఫిల్ చేశారు. అది కూడా ఇలాంటి లీఫ్ స్టైల్ మోటివ్తో ప్రతి ఒక్క చెక్ ఫిల్ చేశారు. సో మనకి ఈ శారీ అనేది ఎక్కడా కూడా ప్లెయిన్గా అనిపించదు. చాలా రిచ్ లుక్ ఉంది శారీలో. మనకి పళ్ళు కూడా చూసేయండి, కాంట్రాస్ట్ సాఫ్ట్ బేబీ పింక్ పళ్ళు, అది కూడా గోల్డెన్ జరీ వీవింగ్తో 1 meter పళ్ళు వచ్చేసింది. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్ ఇలా ఉంటుందండి. బ్లౌజ్ ప్యాటర్న్ శారీలో వచ్చినటువంటి పెద్ద బార్డరే బ్లౌజ్లో తీసుకున్నా మనకి కంప్లీట్ హ్యాండ్స్కి వచ్చేస్తుంది అన్నమాట బార్డర్. ప్రైస్ వచ్చేసి 45,400 45,400 పడుతుంది. మన లాస్ట్ బ్యూటిఫుల్ శారీ చూసేద్దాం. సో మన లాస్ట్ షేడ్ చూస్తున్నారు కదా, పింక్ విత్ పర్పుల్ కలర్ కాంబినేషన్లో తీసుకున్నాం. మంచి పర్పుల్, చాలా బాగున్నాయి. డల్ అవుతుందని అస్సలు ఫీల్ అవ్వద్దు, బికాస్ బార్డర్స్ చాలా బ్రైట్గా కనబడుతున్నాయి. పైన వైపున మనకి ఈజీగా 4 inches పర్పుల్ బార్డర్, అది కూడా గోల్డెన్ జరీ వీవింగ్తో, చుట్టూ పీకాక్స్ అండ్ క్రీపర్స్ వచ్చేసాయి. పైన వచ్చిన బార్డరే కింద మనం బోత్ ద సైడ్స్ తీసుకొని మధ్యలో అంతా కూడా గోల్డెన్ జరీ వీవింగ్తో జిగ్జాగ్ ప్యాటర్న్, అంటే ముగ్గు ప్యాటర్న్ ఎలా ఫ్లోగా వెళ్ళిపోతుందో అలా వచ్చేసాయి బార్డర్స్ అంతా కూడా. మనకి బాడీ పార్ట్ చూసేయండి, గోల్డెన్ జరీ వీవింగ్తో మనకి కంప్లీట్ డైమండ్ ప్యాటర్న్, సిల్వర్ జరీ వీవింగ్తో ఇలా ప్యారెట్స్ వచ్చేసాయి. సో మనకి శారీ అంతా ఇలాగే ఉంటుంది, గోల్డ్ అండ్ సిల్వర్ జరీ వీవింగ్, శారీ అంతా స్ప్రెడ్ అయిపోయాయి. మనకి సిల్వర్లో ప్యారెట్స్ ఇచ్చారు కదా, ప్యారెట్స్ అనేవి దూరం నుంచి చూసే వాళ్ళకి కూడా బాగా ఎలివేట్ అవుతూ నీట్గా కనబడుతుంది. పళ్ళు కూడా చూసేయండి, ఆబ్వియస్లీ కాంట్రాస్ట్ పళ్ళు వస్తుంది కంప్లీట్ గోల్డెన్ జరీ వీవింగ్తో. డైమండ్ ప్యాటర్న్ పళ్ళు బాగా హైలైట్ చేశారు. అండ్ బ్లౌజ్ ఆబ్వియస్లీ మనకి కాంట్రాస్ట్ బ్లౌజ్ ఇలా వచ్చేస్తుంది అన్నమాట, కాంట్రాస్ట్ బ్లౌజ్. శారీలో వచ్చినంత పెద్ద బార్డరే బ్లౌజ్లో తీసుకున్నాము. మీరు హ్యాండ్స్కి నెక్కి కంప్లీట్గా యూటిలైజ్ చేసుకోవచ్చండి, బికాస్ పెద్ద బార్డర్ కదా. అండ్ ప్రైస్ వచ్చేసి 49,150 49,150 పడుతుంది. సో చూసారు కదండి ఈరోజు ఎపిసోడ్లో కంచి పట్టు బ్రైడల్ కలెక్షన్. హోప్ మీకు నచ్చాయనే అనుకుంటున్నాను. పర్చేస్ చేసుకోవాలి అనుకునే వాళ్ళు డైరెక్ట్గా స్టోర్ విజిట్ చేసి పర్చేస్ చేసుకోవచ్చు, వెబ్సైట్ ద్వారా పర్చేస్ చేసుకోవచ్చు, లేదా కింద కనిపిస్తున్న మా వాట్సాప్ నంబర్కి మీకు నచ్చిన శారీస్ని స్క్రీన్షాట్ పంపించి కూడా పర్చేస్ చేసుకోవచ్చు. అండ్ మీరు ఇంకా ఎలాంటి కలెక్షన్ చూడాలనుకుంటున్నారో కమెంట్స్లో మెన్షన్ చేస్తే నెక్స్ట్ టైం అలాంటి వాటితో మీ ముందు ఉంటాము. అంటిల్ దెన్ కీప్ స్మైలింగ్, టేక్ కేర్, బై బై.